डार्क 1 minute sir. There lived a dog. He was very hungry. Hungry. He wandered here and there in search of food. He got juicy bone from butcher shop. He felt very happy. He took the bone and ran away. He reached the bridge of the river. He saw his shadow in the water. He thought there is another dog with a juicy bone in his mouth. His mouth watered and he want to snatch that bone from him. He started barking. He started barking at him, and as he opened his mouth, the bone fell down from his mouth in the water. The moral of the story: don't be greedy. Greedy is a curse. C-A-U-S. That was a very wonderful story, ma'am. You have really said well, and it's very important to have zeal to learn English. It is not found in many learners, but you are really very enthusiastic to learn English language. Great. So with this positive note, we shall start today's session. Today, day 5. Welcome to Free Spoken English class, day 5. In this session, we will learn how to make negatives and certain expressions and words that feature in day-to-day conversations, as well as making some sentences which are important to be used in regular English language conversations. Sir, your voice is not audible, sir. Today is 5th day of our free spoken English classes, and those who even view this video on YouTube must also learn very, very important key concepts of English language. Please keep your views, such as learning English grammar purely will be the only way to speak English. That is actually a kind of myth. We have been actually made so. What we think about learning English, how we operate, is different. I would like to say convincingly and firmly to all my English learners through YouTube channel as well as the regular physical participants on live discussions like this, you will become fluent in English language if you have goal of becoming something in English language. So decide today, what is your level? Where are you? After 30 days, how would you like to see yourself? Are you speaking in English regularly with your neighbors and friends, as well as people whom you meet every day? Are you speaking English weekly once? Are you speaking English just for the sake of fashion or passion? Decide. This is very, very important. So, if we know what our destiny is, our journey will be clear. Mahatma Gandhi said, our means and ends should be noble. Noble means very, very, you know, dynamic. When you know your target, it is easy to find the path. If you do not know the path, if you do not have any destiny, I mean the ambition, it is of no use. So, I just request all the learners and ma'am, you are present in this live class,
So please have a specific goal. What is your level now and how you want to improve your English and how at which level would you like to be after 30 days, okay? Besides these classes, you should also work like reading, watching videos and TV channels in English language and thinking in English language. That automatically makes you become more confident. Well, I welcome you to this fifth session of free spoken English classes. Let's take a look at the topic and what is there in the store for us. The first topic, before we start the first topic, it is customary that what is the homework that has been given to ma'am? Ma'am is from Tamil Nadu. She belongs to Andhra Pradesh, but she lives in Tamil Nadu. Yes. Her family is there. So ma'am, yes, I request you to please give your ideas on what you were assigned for. What is the next topic that you were assigned, ma'am, other than proverbial description? Do you have any other item, ma'am, topic to discuss as far as homework is concerned? What have you done recently? Have you finished homework? మీరు హోంవర్క్ ఫినిష్ చేసేసినట్టేనా? నిన్నటిది డిస్క్రైబ్ చేశారు కదా ప్రోవర్బ్ ఒక ఎక్స్ప్రెషన్, దాంతో అయిపోయినట్టేనా? అయిపోయింది, ఫినిష్డ్. సో వీ విల్ స్టార్ట్ దిస్ టుడే. యాక్టివేట్ స్పీకింగ్, గివ్ ఎన్ ఓరల్ డిస్క్రిప్షన్ ఆన్ ద ఫాలోయింగ్. మన ఉద్దేశం, మన యొక్క లక్ష్యం ఇంగ్లీష్లో మాట్లాడడం. కాబట్టి మనం స్పీకింగ్ అంటే మాట్లాడేటువంటి ఒక నైపుణ్యాన్ని యాక్టివేట్ చేయాలి. సో లెట్ అస్ గివ్ మోర్ వర్క్ అండ్ ఎక్సర్సైజ్ టు ద మౌత్. There are two points, two questions. What have you done recently? ఈ మధ్య కాలంలో మీరు ఏం చేశారు? ప్లీజ్ గెట్ రెడీ టు ఆన్సర్ దిస్ క్వశ్చన్. క్వశ్చన్ నెంబర్ టూ, వాట్ హ్యావ్ యూ ప్లాన్డ్ టు డూ దిస్ వీకెండ్? ఇప్పుడు దిస్ వీకెండ్ అంటే ఇప్పుడు వీకెండ్ వస్తుంది, మేబీ టుడే టుమారో ఇకను ఇలా మనం ఈ వీకెండ్కి కొన్ని చేయాలనుకుంటాం. అంటే ఇది ఫ్యూచర్ యాక్టివిటీ కింద వస్తుంది. సో ఫ్యూచర్ యాక్టివిటీ కింద ఇగో ఈ వీకెండ్లో ఈ చేయాలి, ఈ పనులు ఉన్నాయని మనం కొన్ని అనుకుంటూ ఉంటాం. సో వాట్ ఆర్ దే? యూ హ్యావ్ టు టెల్ అస్. I'd like to give you absolutely 2 minutes for each question, 1 minute. Please work on these two questions and get ready, ma'am. Okay? Your time starts now. Thank you, ma'am. Thank you, sir. I would like to take your presentation. The first question is, what have you done recently? I would like to give you 1 minute, 60 seconds, okay? You can talk for each question. You also can have time, keep the time with you, and see that you will finish the answer in 1 minute, okay? But not less than that. Please go ahead. Good luck. Today, I think one book to read. So, I finished that book. I have done recently finished that work. Oh, over, ma'am? Yes, sir. I'm thinking, sir. Okay. Nice effort. How about the next one? What have you planned? What have you planned to this weekend? Weekend. My husband asked me, I tell, tomorrow we will go to hill station. I said, tomorrow I have lot of work. Tomorrow I will lot of work. So I can't outside. What have you done recently? What do you mean by recently? Recently అంటే ఈ మధ్య కాలంలో అన్నారు. ఈ మధ్య కాలంలో మీరు ఏం చేశారు?
ఏది చెప్పాలన్నా కూడా చేసింది మీరే కదా. సో ఐతో స్టార్ట్ చేస్తారు. ఇక్కడ ప్రశ్న మనకి హ్యావ్ యూ డన్ అంటే ఇది ప్రజెంట్ పర్ఫెక్ట్ సింపుల్ టెన్స్లో ఉంది. అంటే దీని స్ట్రక్చర్ ఏంటి బేసిక్గా అంటే సబ్జెక్ట్ తర్వాత హ్యాస్ కానీ లేదా హ్యావ్ కానీ వస్తుంది. ఇది ఆల్టర్నేటివ్గా సబ్జెక్ట్ పెట్టి మారుతుంది. వెర్బ్ థర్డ్ ఫామ్ అంటే పాస్ట్ పార్టిసిపుల్ యూస్ చేస్తాం. అవసరాన్ని బట్టి ఆబ్జెక్ట్ యూస్ చేయొచ్చు లేదా యూస్ చేయకపోయినా పర్లేదు, అవసరాన్ని బట్టి ఉంటుంది అది. సో ఇది ఈ విధంగా స్ట్రక్చర్ అండి ఇది. మన జవాబులు చెప్పేటప్పుడు ఫర్ ఎగ్జాంపుల్ సి హియర్ మీరు చేశారు ఉదాహరణకు ఒక ఎక్సా ఒక ఒక పని చెప్పండి మీరు చేసింది ఈ మధ్యకాలంలో, వారం రెండు వారాలు ఈ మధ్యకాలంలో చేసిన పని. ఒక వారం క్రితం ఒక బుక్ చదవాలనుకున్నాను, ఆ బుక్ చదివాను. ఓకే, మీరు ఒక పుస్తకం చదివారు ఫర్ ఎగ్జాంపుల్, ఈ మధ్యకాలంలో ఒక పుస్తకం చదివారు, ఐ అన్నప్పుడు ఇక్కడ మనకి సబ్జెక్ట్ ఐ వచ్చింది, హ్యాస్ హ్యావ్ రెండు ఉన్నాయి, ఇందులో మనకి ఐకి హ్యావ్ యూస్ చేయాలి, వీ హ్యావ్ టు యూస్ హ్యావ్. నెక్స్ట్ వీ త్రీ అంటే వర్బ్ థర్డ్ ఫామ్ యూస్ చేయాలి. మీరు ఏం చేశారండి, చదివారు. చదవడానికి ఇంగ్లీష్లో మనం రీడ్ అంటాం, దీనికి వీ టూ ఫామ్గా రెడ్ అని చెప్తాం, వీ త్రీ ఫామ్ కూడా రీడ్ అండి, రెడ్ వీ త్రీ ఫామ్ కూడా రెడ్. సో ఈ మూడు ఫామ్స్లో మనం థర్డ్ ఫామ్ తీసుకుంటాం. స్పెల్లింగ్ సేమ్, ప్రొనౌన్సియేషన్ మారుతుంది. రీడ్ రెడ్ రెడ్ ఐ హ్యావ్ రెడ్ ఒక పుస్తకం చదివారు, ఒక అంటే ఏ బుక్ అయిపోయింది. ఒక పని చెప్పేశారు మీరు, ఐ హ్యావ్ రెడ్ ఏ బుక్. ఎందుకు హ్యావ్ రెడ్ ఉపయోగించాలి? ఇక్కడ ప్రశ్న ప్రజెంట్ పర్ఫెక్ట్ టెన్స్లో ఉంది కాబట్టి మన జవాబు కూడా ప్రజెంట్ పర్ఫెక్ట్ టెన్స్లో చెప్పడం సముచితం. దట్ ఈస్ వెరీ ఇంపార్టెంట్. ప్లీజ్ టెల్ మీ వన్ మోర్ యాక్టివిటీ. రిహాన్ నాయనమ్మకి కాల్ చేశాడు, అప్పుడు నాయనమ్మ రిహాన్తో మాట్లాడింది, అంతే కదా? కెన్ యూ సే దట్? సో ఆర్ఐ హెచ్ఏఎన్ఏ అండి, కరెక్టేనా నేను చేసి స్పెల్? డబల్ఏ వస్తుందా? రిహాన్ కాల్ చేశాడు. రిహాన్ ఎవరు? హీ కదా. హీ వచ్చినప్పుడు మనకి హ్యాస్ వీ హ్యావ్ రెండు ఆల్టర్నేటివ్స్ ఉన్నాయి కదండి, అందులో మనం రిహాన్ హ్యాస్ కాల్డ్ మీ గ్రానీ. ఎస్, మీరు డైరెక్ట్గా చెప్తున్నారు కాబట్టి కాల్డ్ మీ అప్ రిహాన్ హ్యాస్ కాల్డ్ మీ అప్ అప్ ఉపయోగిస్తాం. కాల్ అప్ అంటే టు మేక్ ఏ కాల్ ఓవర్ ఫోన్. కాల్డ్ మీ అప్ అంటే కాల్డ్ అప్ అనేటువంటిది కలిపిస్తుంది. ఇక్కడ ఆబ్జెక్ట్ పెడుతున్నాం కాబట్టి ఎవరికి చేశాడు నాకు అన్నప్పుడు దీని మధ్యలో పెట్టడం ఇది వాడుకలో ఒక అలవాటు. దిస్ ఇస్ ఇట్స్ ఎ ట్రెడిషన్ టు కీప్ ఆబ్జెక్ట్ ఇన్ బిట్వీన్ వెర్బ్ అండ్ పార్టికల్, దట్స్ ఇట్. ఓకే అండి. సో రిహాన్ హ్యాస్ కాల్డ్ మీ అప్, నేను మాట్లాడాను చెప్పండి. ఐకి హ్యాస్ ఉపయోగిస్తే కరెక్టా? తప్పు కదా. సో హ్యావ్ ఐ హ్యావ్ టాక్ టు హిమ్ ఐ హ్యావ్ టాక్ టు హిమ్ ఎంతసేపు మాట్లాడారు? ఒక 10 నిమిషాలు అనుకుందాం. చిన్నపిల్లాడు కాబట్టి ఎక్కువసేపు మాట్లాడలేము కాబట్టి ఒక 10 నిమిషాలు మాట్లాడారు, ముచ్చటించారు మీ మనవడితో. ఐ హ్యావ్ టాక్ టు హిమ్ 10 నిమిషాల పాటు అంటే మనం టు ఎక్స్ప్రెస్ ఏ పీరియడ్ ఆఫ్ టైమ్ ఫర్ 10 మినిట్స్ దట్స్ ఇట్. మా అబ్బాయితో మాట్లాడాను, ఆ తర్వాత మా అబ్బాయితో మాట్లాడాను. ఆఫ్టర్ దట్ ఐ హ్యావ్ మాట్లాడాను అంటే టాక్ కదండి. ఐ హ్యావ్ టాక్ టు మై సన్. తను చాలా హ్యాపీగా ఉన్నాడు అప్పుడు నేను మాట్లాడితే. మా అమ్మ ఫోన్ చేస్తే మరి కొడుక్కి చాలా హ్యాపీనెస్ వస్తుంది కాబట్టి హీ వాజ్ అని కూడా చెప్పచ్చు. హీ వాజ్ వెరీ హ్యాపీ. ఇట్లా మన సెంటెన్సెస్ని డెవలప్ చేస్తాం. ఇన్ ఆల్ సెంటెన్సెస్ వాట్ వీ హ్యావ్ టు రిమెంబర్ ఈస్, ప్లీజ్ అండర్స్టాండ్ మ్యామ్, ఐ హ్యావ్, we have, you have, he has, she has, it has, yes, they have. ఇవి గ్రామాటికల్ స్ట్రక్చర్స్ అండి, వీటిని మనం జ్ఞాపకం పెట్టుకోవాలి. వీ మస్ట్ రిమెంబర్ దెమ్. ఉదాహరణకి నేను గో అనే వెర్బ్ని తీసుకుంటే దానికి సెకండ్ ఫామ్ వెంట్, వెళ్ళాను. గో అంటే వెళతాను, వెంట్ వెళ్ళాను, ఐ వెంట్. వెళ్ళాను అనడానికి జీఓఎన్ఈ కూడా యూస్ చేయొచ్చు. ఐ
కానీ డైరెక్ట్గా ఐ గాన్ అనకూడదు. ఈ మధ్యలో ఒక హెల్పింగ్ వర్బ్ యూస్ చేయాలి. దట్ ఈస్ ది ఎసెన్స్ ఆఫ్ దిస్ ప్రజెంట్ పర్ఫెక్ట్ సింపుల్ టెన్స్. వెల్, నౌ అకార్డింగ్ టు ద టాస్క్ ఇక్కడ చూస్తాం మనం. వీ హ్యావ్ సీన్ దిస్ ప్రజెంట్ పర్ఫెక్ట్ టెన్స్లో సబ్జెక్ట్ తర్వాత ఒక హెల్పింగ్ వర్బ్ వస్తుంది. ఇక్కడ ఆబ్లిక్ పెట్టాను అంటే అది హ్యాజ్ కానీ హ్యావ్ కానీ అవుతుంది. ఏమండి, సో దీని ప్రకారం V3 ఫామ్ ఏంటండి? వాట్ ఈస్ ద V3 ఫామ్? గో సార్, గో వెంట్ గాన్. So which word will be useful here? Which word will be useful here? Play. Three play. Words. Three words I have shown you. Okay. Go went gone. Which word can I pick? Gone. Excellent. I have gone and chapter. Mem vellamo ante. We have gone. మీరు వెళ్ళారు అంటే యూ హ్యావ్ గాన్. ఈ చివరిలో ఫుల్ స్టాప్ పెట్టచ్చు, పెట్టాలి, పెట్టచ్చు కాదు పెట్టాలి, దిస్ ఈజ్ ఇంపార్టెంట్. అది పీరియడ్ అంటాం. అతను వెళ్ళాడు, హీ హ్యాస్ గాన్. ఆమె వెళ్ళింది, షీ హ్యాస్ గాన్. ఇక ఇట్ అంటే బేసిక్లీ యూనో వీ మే హ్యావ్ టు అట్రిబ్యూట్ ఇట్ టు ఏ క్యాట్ ఆర్ సంథింగ్, ఏ క్రీచర్. ఫర్ ఎగ్జాంపుల్ ఇట్ హ్యాస్ గాన్. స్ట్రక్చరల్ పర్పస్ కోసం రాస్తున్నాను. నెక్స్ట్ వారు వెళ్ళారు, దే హ్యావ్ గాన్. చూడండి అన్నిట్లో మనకి హ్యావ్ ప్లస్ V3. దిస్ ఈస్ హౌ యూ కెన్ అండర్స్టాండ్. ఒకవేళ ఒక పని చేయలేదు అన్నప్పుడు, నేను ఆ పని చేయలేదు అంటే నేను వెళ్ళలేదు అని చెప్పాలంటే మీరు ఐ హ్యావ్ నాట్. దీన్ని మనం కంట్రాక్షన్స్ అని నేర్చుకుంటూ ఉన్నాం కదండి, కాబట్టి హ్యావ్ ఎన్టీ పెడతాం. మన స్పోకెన్ ఇంగ్లీష్లో బ్రాకెట్లో ఉన్న ఐటెం ఉపయోగిస్తాం, రాసేటప్పుడే రాస్తాం. బేసిక్గా దిస్ ఈస్ వెరీ ఇన్ఫార్మల్ కాంటెక్స్ట్. ఐ హ్యావెంట్ గాన్ అని చెప్తారు. సో లైక్ దిస్ యూ కెన్ మేక్ క్వశ్చన్స్. ఒకవేళ మీరు ఎవరినైనా అడగాలి అంటే, మీరు వెళ్ళారా అనాలి అంటే, మనం ఇక్కడ మనం నేర్చుకున్నాం వాట్ ఈస్ దిస్ సబ్జెక్ట్ వెర్బ్ స్థానంలోకి, వర్బ్ సబ్జెక్ట్ స్థానంలోకి. దెన్ హౌ విల్ ఇట్ బి? హ్యావ్ యూ గాన్? మీరు వెళ్ళారా? క్వశ్చన్ మార్క్. తను వెళ్ళలేదు అంటే సెకండ్ వన్ ఆన్సర్ చెప్తాడు, ఐ హ్యావ్ నాట్ గాన్ అని. ఉదాహరణకి పక్కింటి, మీ పక్కన నైబర్ ఒక ఆమె టెంపుల్కి వెళ్ళిందా అనే విషయం మీరు తెలుసుకోవాలనుకున్నారు. వాళ్ళ తాలూకు మనిషిని మీరు అడిగారు ఆమె కనిపించినప్పుడు. అప్పుడు ఎలా అడుగుతారు మీరు? షీ హ్యాస్ గాన్ అన్నప్పుడు ఈ హ్యాస్ ముందుకొస్తుంది, షీ తర్వాత ప్లేస్లోకి వస్తుంది. అప్పుడు మీరు హ్యాస్తో స్టార్ట్ చేస్తారు. హ్యాస్ షీ గాన్ అంటే ఎక్కడికి ఆబ్జెక్ట్ మీరు పెట్టాలో కూడా టెంపుల్ పెట్టుకోవచ్చు. హ్యాస్ షీ గాన్ టు? హ్యాస్ షీ గాన్ టు ద టెంపుల్? క్వశ్చన్ మార్క్. అలాగే పక్కన మీ పక్కన మీ ఫ్రెండ్, మీ నైబర్, మీకు మీ అసోసియేషన్లో ఒక ఆమె, ఆవిడ చాలా ఖచ్చితంగా చెప్పారు నేను వెళ్తానండి, తప్పకుండా వెళ్తాను, మీరు పాసిబిలిటీ ఉన్నా లేకపోతే నేనైతే వెళ్తానని చెప్పారు. తర్వాత తెలిసింది ఆమె వెళ్ళలేదు అని. మీరు ఒక్కసారిగా అవాక్ అయ్యారు, అదేంటి వెళ్తానని చెప్పింది ఆమె, నేను వెళ్ళేదాన్ని, నాకు చివరిలో తెలిసినడితే మీరు బాధపడుతున్నారు. మళ్ళీ కనిపించారు ఆమె మరుసటి రోజు, ఏంటండి మీరు ఇంత చెప్పారు కదా, వెళతానన్నారు కదా, వెళ్ళలేదా? ఈ వెళ్ళలేదా అనే ప్రశ్నని హ్యాజ్కి నాట్ తగిలించి హ్యాజెంట్తో ప్రారంభించాలి. హ్యాజెంట్ షీ అంటే ఆమె గురించి మన వేరే వాళ్ళని అడుగుతున్నాను అనమాట, ఆమె వెళ్ళలేదా, హ్యాజెంట్ షీ గాన్. ఒకవేళ ఆమె ఎదురుపడ్డారు మీకు మార్కెట్ దగ్గర, ఏంటంటే మీరు వెళ్తున్నారు కదా, వెళ్ళలేదా, ఇప్పుడు ఎదురు వ్యక్తి కాబట్టి యూ. సో HAVN హ్యావెంట్ యూ, హ్యావెంట్ యూ గాన్ టు ద టెంపుల్? ఎస్, ఇక్కడ ఎక్కడ ఏదైతే అది మీరు చెప్పొచ్చు. ఇట్లా మనం ప్రశ్నలు తయారు చేయొచ్చు. ఇంకా ఇంకో రకమైన ప్రశ్న ఏంటి, అనదర్ టైప్ ఆఫ్ క్వశ్చన్ మోడల్ ఈస్ ఇన్ఫర్మేటివ్ క్వశ్చన్. అవి మనం WH టైప్ క్వశ్చన్స్ అంటూ ఉంటాం. ఎందుకు వెళ్ళలేదు, ఇప్పుడు వెళ్ళలేదని తెలిసింది సార్, ఫర్ ఎగ్జాంపుల్ ఎందుకు వెళ్ళలేదు అని అడుగుతాం కదండి. మనకి మంచి రిలేషన్ అంటే ఒక అసోసియేషన్ ఉన్నప్పుడు ఎందుకు అన్నప్పుడు మనం వైతో ప్రారంభిస్తాం. ఎదురుగా ఉన్నారనుకోండి ఆమె, మీరు ఎందుకు వెళ్ళలేదండి, వెళ్తానని చెప్పారే, ఎందుకు వెళ్ళలేదు, వై హ్యావ్ యూ నాట్. దీన్నే మనం కాంట్రాక్ట్ చేస్తే హౌ విల్ ఇట్ బికమ్? హ్యావెంట్. డిడ్ యు అండర్స్టాండ్ మ్యామ్? వై హ్యావ్ యూ నాట్ అనొచ్చు, లేదా వై హ్యావెంట్. ఇక్కడ కాంట్రాక్షన్ ఉపయోగిస్తే కనుక వై హ్యావెంట్ యూ, సింపుల్గా వై తర్వాత హ్యావెంట్ వస్తుంది, తర్వాత సబ్జెక్ట్ వస్తుంది. ఇదే ఫార్మాట్ మనం హీ వచ్చినప్పుడు వై హ్యాజంట్ హీ గాన్, ఆ వ్యక్తి ఎదురుగా ఉన్నప్పుడు అమ్మాయిన అబ్బాయిన నువ్వు అంటాం కాబట్టి ఉపయోగిస్తాం వై హ్యావెంట్ యూ గాన్. అదే ఆ వ్యక్తి గురించి వేరే వాళ్ళు మనం అడిగినప్పుడు వై హ్యాజంట్ హీ గాన్, ఆమె వై హ్యాజంట్ షీ గాన్, వాళ్ళు వై హ్యావెంట్ దే గాన్. చూడండి
సబ్జెక్ట్ని బట్టి మనం ఈ ఆల్టర్నేట్ వర్బ్స్ మార్చేసుకోవాలి. ఎందుకు వెళ్ళలేదు? వై హ్యావెంట్ యూ గాన్? ఇక్కడ మీకు రెండు వెరైటీలు చూపించాను, వై హ్యావ్ యూ నాట్ అనొచ్చు, వై హ్యావెంట్ యూ గాన్ అనొచ్చు. ఓకేనండి, దిస్ ఇస్ ఇట్లా మన విడిగా రాసే ఒక పద్ధతి ఇది. ఇది స్పోకెన్ వెరైటీ, దిస్ ఇస్ వాట్ వీ హ్యావ్ బీన్ లర్నింగ్. డిడ్ యూ అండర్స్టాండ్ మ్యామ్? Yes, sir. I haven't gone. Like this, please learn positive sentence, negative sentence, positive question, negative question, double S type question. Totally, we have 5 different types of sentences. Okay. These sentences need to be mastered. Then you will become better. Illa meer aalochinchandi. Ee madhyakalam chesina panle enti? Meer vere ooru vellaru, ledha call chesaru, ledha market ki velli vegetables techaru, money pay chesaru, lekante evarkaina money icharu, lekante spoken English classes lo join ayyaru meer. You have joined spoken English classes. So you can express all these examples anywhere. Meer elduso maatladaru. Okay nandi, this is how you can say something regarding it. So we are done with this second one. What have you planned to do this weekend? What have you planned ante anukunnaru ee weekend ki cheddam ani entadi, what have you planned ani danaku ardham. Ivanni kuda mana future tense lo use chestam. Enti weekend ante మనకు అది రాబోయే సమయం కాబట్టి ఇట్ విల్ బికమ్ ఫ్యూచర్ టెన్స్. వెన్ సమ్ వన్ వాంట్స్ టు సే సంథింగ్ అబౌట్ ఫ్యూచర్ వీ మే ప్రాబబ్లీ హ్యావ్ టు యూజ్ సబ్జెక్ట్ ప్లస్ షెల్ ఆబ్లిక్ విల్ ప్లస్ వర్ ఫస్ట్ ఫామ్ ప్లస్ ఆబ్జెక్ట్. ఫర్ ఎగ్జాంపుల్ ఐ వాంట్ టు, I shall buy a book. నేను పుస్తకం కొంటాను. దిస్ ఈజ్ వాట్ యూ హ్యావ్ ప్లాన్డ్. వీకెండ్కి చేసే పనుల్లో మీరు ప్లాన్ చేసిన వాటిలో పుస్తకం కొనాలి అనేది. ఐ షెల్ బై ఏ బుక్. యూ కెన్ ఆల్సో సే లైక్ దిస్, ఐల్ బై అ బుక్. ఏంటిది ఇది వెరైటీ ఇలా ఉంది సమ్హౌ డిఫరెంట్గా. కంట్రాక్టెడ్ ఎక్స్ప్రెషన్. ఇక్కడ షెల్ లేదా విల్ అనేటువంటి దానిలో చివరి రెండు లెటర్స్ ఎల్ఎల్ కాబట్టి వెన్ యూ సే సంథింగ్ ఇన్ ఫ్యూచర్ యూ కెన్ యూజువల్లీ ఎక్స్ప్రెస్ దిస్ ఇన్ కంట్రాక్టెడ్ వే. సో ఇట్ బికమ్స్ ఐల్ బై ఏ బుక్ అండ్ ఐల్ చెప్పండి మీరు ఏం చేద్దాం అనుకుంటున్నారు వీకెండ్కి. ఐల్ కాల్ రిహాన్, ఇజన్ ఇట్? I will call sir. అది గమనించండి ఇక్కడ ఇక్కడ అపాస్ట్రఫీ తర్వాత ఎల్ఎల్ ఉన్నది. విలులోంచి వచ్చిందా? దిస్ ఇస్ ద ఫార్మల్ ఇన్ మోడర్న్ ఇంగ్లీష్. ఇట్ ఈస్ కంట్రాక్టెడ్ లైక్ దిస్. సో పీపుల్ యూజ్ యూజువల్లీ లైక్ దిస్. అక్కడ మనకు అనవసరం అది షెల్లా విల్ అనేది కాదు. కాకపోతే యూనో ట్రెడిషనల్లీ ఐవికి షెల్ ఉపయోగించండి, యూ హీ షీ ఇటు దేకి విల్ ఉపయోగించండి అని మనకు చెప్పారు కాబట్టి we have just learned. But what I can tell you is, not me, any English teacher, any trainer tells you, please be clear, you may have to use contracted expression. So do not worry about whether it is a shall or will. I'll go, I'll come, I'll eat, I'll just wait, I'll ask. See, you can say like that. Did you understand, ma'am? Yes, sir. I'll call Rihan. And nen రిహాన్ ఫోన్ చేస్తే ఏం చేస్తాడు రిహాన్? రిహాన్ నవ్వుతాడు. హీల్ స్మైల్. ఎస్, హీల్ స్మైల్. హౌ డు ఐ నో దట్ హీల్ స్మైల్? హీ స్మైల్స్, హీ చకిల్స్. చక్కగా కితకితలు పెట్టినట్టుగా నవ్వుతాడు. హీ చకిల్స్. ఎస్, అదర్వైజ్ ఇఫ్ యూ వాంట్ టు సే ఇన్ ఫ్యూచర్ టెన్స్ హీల్ చకిల్. ఓకే, హీల్ మేక్ చకిల్స్ లైక్ దాట్. అండ్ హీల్ he'll talk to me. Can you like that? He'll talk to me, which means he will talk to me. Itla meeru plans, any plan that you have can be expressed through this. Okay, ma'am? Is it clear? Yes, sir. We are done with this topic and please build more ideas on these two questions and activate. You will be watching videos on this. And you can also plan what are the activities. Please specify clearly, write them down. Automatically, okay. You can build up the ideas based on the structure I have given. Okay, sir. And next task. What is the next task for us? Please read it. Learn making negative sentences, sir. Learn making negative sentences. We have seen just now, has plus not, hasn't. Have plus not, haven't.
That is the process of making native sentences. Usually, we have to make sentences this way. One positive sentence. Two negative sentence. మామూలుగా ఇంగ్లీష్లో మన గ్రిప్ రావాలి అంటే యాక్చువల్గా ఇంగ్లీష్ భాష ఈ చట్టంలో ఉంది. ఎట్లా అంటే పాజిటివ్ సెంటెన్స్, ఇంగ్లీషే కదా తెలుగు కూడా అదే, పాజిటివ్ సెంటెన్స్ ఈ నెగిటివ్ సెంటెన్స్, పాజిటివ్ క్వశ్చన్ నెగిటివ్ క్వశ్చన్ అండ్ WH type questions. Totally how many types of sentences are there, ma'am? Five. To develop English language effortlessly, five types. Five. మామూలుగా గ్రామర్లో అయితే మనకి స్ట్రక్చరల్గా నాలుగు రకాలు, కొన్ని గ్రామర్ పుస్తకాలు ఐదు రకాలు చెప్తూ ఉంటారు. ఒకటి స్టేట్మెంట్ అంటే డిక్లరేటివ్ ఆర్ అసర్టివ్ సెంటెన్స్. రెండోది ఇంటరోగేటివ్ మోడల్స్, ఇంటరోగేటివ్ సెంటెన్సెస్ ఆర్ క్వశ్చన్స్. అండ్ థర్డ్ టైప్ ఈజ్ ఇంపరేటివ్ సెంటెన్సెస్. ఇంపరేటివ్ సెంటెన్సెస్లో మళ్ళీ రెండు రకాలుగా డివిజన్ ఉంది, ఒకటి కమాండ్స్, రెండోది రిక్వెస్ట్. ఓకేనండి. ఫోర్త్ యాక్టివిటీ వచ్చేటప్పటికి ఆస్పెక్ట్ సెంటెన్సెస్లో ఎక్స్క్లమేటరీ సెంటెన్సెస్ అంటే ఆశ్చర్యాలు తెలియజేస్తాయి. అవి మళ్ళీ రెండు రకాలుగా ఉంటాయి. కొన్ని సడన్ సర్ప్రైజెస్, అందులో ఆనందం ఇచ్చేవి కొన్ని అయితే దుఃఖాన్ని ఇచ్చేవి కొన్ని ఉంటాయి. ఇవన్నీ సర్ప్రైజెస్ విభాగంలోకి వస్తాయి. సో మిగతా కొన్ని గ్రామర్ బుక్స్లో, ఫర్ ఎగ్జాంపుల్ ఆక్స్ఫోర్డ్ ఇంగ్లీష్ గ్రామర్ ట్రీ అనే బుక్ ఉంది, అందులో అయితే మీరు ఒక ఫిఫ్త్ మోడల్ కూడా చూడొచ్చు. వాట్ ఈస్ ద ఫిఫ్త్ మోడల్ ఆఫ్ ద సెంటెన్స్? దట్ ఈస్ ఆప్టేటివ్ సెంటెన్స్. ఆప్టేటివ్, OPTATIVE, ఆప్టేటివ్ సెంటెన్స్. ఆప్టేటివ్ సెంటెన్స్ అంటే ఏంటి? విషయస్ని తెలియజేస్తుంది. మే ద కింగ్ లివ్ లాంగ్ అంటాం మనం. ఓకేనండి. ఇప్పుడు వీఆర్ నాట్ లెర్నింగ్ ఫ్రమ్ దట్ పర్స్పెక్టివ్, వీఆర్ లెర్నింగ్ ఫ్రమ్ అప్లికేషన్ పర్స్పెక్టివ్. యూజువలీ వెన్ ఇంగ్లీష్ ఈజ్ యాక్చువల్లీ యూజ్డ్, వీ మేక్ సెంటెన్సెస్ అండ్ వీ మే హ్యావ్ టు సే నెగిటివ్ సెంటెన్సెస్. అవును, కాదు, అవునా, కాదా, ఎందుకు, ఏమిటి, ఎలా, ఎప్పుడు, ఎవరు, ఎవరితో, ఎవరిది, దీస్ ఆర్ ఆల్ డిఫరెంట్ క్వశ్చన్స్. సో ఫస్ట్ టూ ఆర్ పాజిటివ్ నెగిటివ్ సెంటెన్సెస్ ఆర్ వెరీ ఇంపార్టెంట్. దే ఆర్ సెంటెన్సెస్ కైండ్ ఆఫ్ స్టేట్మెంట్స్ అండ్ దీస్ త్రీ విల్ బికమ్ క్వశ్చన్స్ ఫర్ యూ. యూ హ్యావ్ టు బీ థరో విత్ దెమ్ ఇఫ్ యూ రియలీ వాంట్ టు మేక్ ఎనీ ప్రోగ్రెస్. ఫర్ ఎగ్జాంపుల్ ఐట్ సే వాట్ ఈస్ దిస్ మొబైల్ అంటే సరిపోదు. ఇట్ ఈస్ మొబైల్, ఇది ఒకటే కదా. యూ హ్యావ్ టు సే ఇట్ ఈస్ అ మొబైల్ ఆర్ దిస్ ఈస్ ఎ మొబైల్ కదండి. అకార్డింగ్ టు సెకండ్ వన్ నెగిటివ్ సెంటెన్స్ ఈస్ ప్రకారం నాట్ పెట్టాలి. దిస్ ఈస్ నాట్ అ మొబైల్ అంతేగా. దాని పాజిటివ్ క్వశ్చన్కి ఎలా చేయగలం మనం? క్వశ్చన్ అంటే ఏంటండి? వెర్బ్ని ముందు తీసుకురావడం, సబ్జెక్ట్ని తర్వాత పెట్టండి. ఈజ్ దిస్ ఎ మొబైల్? Is this mobile? ఏ ఉంచాలి? మొబైల్ అనేది నౌన్ కదండి, సింగులర్. ఇస్ దిస్ ఏ మొబైల్? నేను అన్నాను మొబైల్ కాదండి ఇది, ఇదేదో చెక్క ముక్క అన్నాను. మీకు కోపం వచ్చింది, అదేంటి మొబైల్ కాదంటే ఏంటి, ఇది మొబైల్ కాదా అని మీరు నన్ను అడగబోయారు. అప్పుడు ఈజీకి నాట తగిలించి నేను ముందే పెట్టేసేయాలి. ఇజంట్ ఇట్ అ మొబైల్? అది నెగిటివ్ క్వశ్చన్, అది నెంబర్ ఫోర్. ఇక డబ్ల్యూహెచ్ టైప్ క్వశ్చన్ చూడండి. ఇందులో ఏదైనా మాట, ఇది ఏమిటి, ఏమిటి అంటే వాట్, వాట్ ఈస్ దిస్, దాని జవాబు ఏంటండి? నెంబర్ వన్, దిస్ ఈస్ ఏ మొబైల్. ఇట్లా మొబైల్ ఈస్ ఆల్సో పాసిబుల్, యా, వైస్ వర్స, ఈదర్ యూ కెన్ యూస్, నో ప్రాబ్లం. డిడ్ యూ అండర్స్టాండ్? లర్న్ మేకింగ్ నెగిటివ్ సెంటెన్సెస్. సో షీ లైక్స్ ద సమ్మర్ సీజన్. ప్లీజ్ కీప్ దిస్ టైటిల్, దిస్ ఈస్ ఐ బిలీవ్ థర్డ్ వన్. టాస్క్ త్రీ, లర్న్ మేకింగ్ నెగిటివ్ సెంటెన్సెస్. ప్లీజ్ మేక్ ఎ నోట్ ఆఫ్ దిస్ మ్యామ్. షీ లైక్స్ ద సమ్మర్ సీజన్. ఎక్కడ మనం నెగిటివ్ తయారు చేయగలం? వెర్బ్ని మాత్రమే మనం మాడిఫై చేయాలి. సబ్జెక్ట్ ఈజ్ షీ, లైక్స్ ఈజ్ ద సమ్మర్, లైక్స్ ఈజ్ వర్బ్, ద సమ్మర్ సీజన్ ఈజ్ ఆబ్జెక్ట్, ఇజెంట్ ఇట్? సో హౌ కెన్ వి డూ ఇట్? షీ ఎక్సలెంట్ లైక్స్ అన్నప్పుడు దీనిని నెగిటివ్ చేయాలి అంటే ఈ లైక్స్ని డస్ నాట్
మన స్పోకెన్ ఇంగ్లీష్ ఫార్మాట్ లో డజంట్ డజంట్ ఇది గుర్తుపెట్టుకోండి డస్ ప్లస్ నాట్ సబ్జెక్టులు షీ హీట్ అయినప్పుడు డస్ ఉపయోగిస్తాం అదే ఐ వి యు దే అయినప్పుడు డూ ఉపయోగిస్తాం దిస్ ఇస్ ఎ కామన్ ప్రాక్టీస్ షీ డజ్ నాట్ దాన్ని స్పోకెన్ ఇంగ్లీష్లో షీ డజంట్ షీ డజంట్ లైక్ ద సమ్మర్ సీజన్ క్లియర్ మా yes, sir. Does Shall we write the next one? Shall we write the next one? Yes, sir. Does he like the summer season? Yes. No, no, no. Read once again. What did you write? Does she like the summer season? That is past two question. We are not working on questions. Our main objective is, look at this title, making negative then sentences. Make, that's negative all. Sentences. These are all past two sentences. Okay. We will make negative sentences. Only one task. Okay. Here we are not making all five different types. I have just explained you to drive the point and make you clear and understand. Okay. The total scope. Second bullet. I work in a university. Can you please give me negative sentence? I do not. In bracket. Do plus not becomes don't. Yes. I don't work in a university. Antega. Ikkada gamaninchavalsina vishayam entante. ఇక్కడ డజ్ వచ్చింది ఇక్కడ డూ వచ్చింది ఎందుకని ఎందుకు ఏంటి తికమక అందుకనే నాకు ఇంగ్లీష్ అంటే పరమ చిరాకు అసలు నాకు ఒక సెంటెన్స్లో డజ్ కనపడింది ఇంకో సెంటెన్స్లో డూ వచ్చింది ఇదే వై ఈస్ దిస్ ఇంకో చోట ఈస్ అంటారు ఇంకో చోట యామ్ అంటారు సమ్ టైమ్స్ పీపుల్ సే వాజ్ వర్ వై ఐఎమ్ నాట్ ఏబుల్ టు అండర్స్టాండ్ ఓ మై గాడ్ దిస్ ఈస్ వెరీ సింపుల్ యాక్చువల్లీ సో డూ ఆర్ డజ్ బోత్ ఆర్ జస్ట్ లైక్ సిస్టర్స్ Yes. They are used in present simple tense. Konni subjects ki, for example, I do, we do, you do. Ivi gurtu pettukovali konni. GK annattu anamata. English lo GK. Tarvata they do. Avandi? Yes. Mari, how about this does? ఐకి రాదు వీక్ రాదు ఇక్కడ ఏం చెప్పాలి మనం వాట్ వేర్ షుడ్ వి యూజ్ ఇట్ హీ డజ్ ఓకేనండి షీ డజ్ అండ్ ఇట్ డజ్ దిస్ ఈస్ హౌ వీ నీడ్ టు రిమెంబర్ ఇవి ఫండమెంటల్స్ వీ హ్యావ్ టు రిమెంబర్ ఇవి డూ డజ్ అనేవి బేసిక్గా దీస్ టూ వర్డ్స్ ఆర్ హెల్పింగ్ వర్బ్స్ దే ఆర్ హెల్పింగ్ వర్బ్స్ దే ఆర్ యూజ్డ్ ఇన్ టూ డిఫరెంట్ వేరియస్ ఆస్పెక్ట్స్ టు మేక్ నెగిటివ్ సెంటెన్సెస్ and to make questions without helping verbs it is not possible to make negative sentences and questions now we are our job is making negative sentences so let's make negative sentences whenever we are going to see the sentence please identify the respective subject then it will be easy why did I ask you I we you they four subjects He, she, it, three subjects. So 4+3, 7 subjects. This is the primary information. Keep this point in your mind. Now, sometimes in the place of he, you may have Purushottam Rao. And you may have, you know, Sonia in the place of she. That means proper nouns might also be there. Yes. Just because there is no she, you cannot become confused. You should not stop learning English. Yes. You have to get the clarity. Gender-related point. She represents feminine gender. He represents masculine gender. Right. It represents neuter gender. Sometimes it is used in a literary way. It can be attributed to a female, you know, animal or sometimes male animal and even lifeless objects too. Okay. Yes. Let's take a look at the third one. They came back early last night. See here the subject is what? They. So, they ki emu upayoginchali, do upayoginchali. So, it's easy now. They do not. సో మనకి స్పోకెన్ ఇంగ్లీష్లో కావాల్సింది కంట్రాక్టెడ్ ఫామ్ సో డూ ప్లస్ నాట్ బికమ్స్ డోంట్ దే డోంట్ వాట్ ఈస్ ద వర్బ్ హియర్ కేమ్ సో వెయిట్ దే కేమ్ బ్యాక్ ఎర్లీ లాస్ట్ నైట్ అన్నాడు వీ హ్యావ్ మేడ్ ఎ మిస్టేక్ హియర్ కేమ్ ఈస్ యాక్చువల్లీ వీ టు ఫామ్ వర్బ్ సెకండ్ ఫామ్ సో ఇట్ ఈస్ యాక్చువల్లీ హ్యాపెన్ ఇన్ ద పాస్ట్ టెన్స్ సో వాట్ షుడ్ బి డూ వీ షుడ్ నాట్ యూజ్ డూ డోంట్ డూ డస్ వీ షుడ్ యూజ్ డిడ్ ఎక్సలెంట్ They did not come. Here, did not can be didn't. D-I-D-N apostrophe T. Clear?
They didn't come. They didn't come back early last night. మీకు ఇది క్లియర్ కనిపిస్తుందా? ఓకేనా? ఓకే, యూ మైట్ ఆస్క్ మీ. ఇప్పుడే కదా డూడస్ అన్నారు, మళ్ళీ ఇంతలోనే ఇదేంటి ఈ తిరకాసి ఏంటండి, అర్థం కావట్లేదు. ఇక్కడ డిడ్ ఎందుకు వచ్చింది? డిడ్ గురించి చెప్పలేదు కదా, మీరు ఇదేంటి మళ్ళీ మీరు ఇట్లా ఎట్లా అయితే నేను నేర్చుకుని ఇంగ్లీష్ నాకు వద్దు ఇంగ్లీష్ అని చెప్పి మీరు లేసి పీపుల్ మైట్ బికమ్ లిటరలీ మ్యాడ్. సో యూ హ్యావ్ జస్ట్ నౌ స్పోకెన్ అబౌట్ డూ అండ్ డస్ అండ్ వై యూ ఆర్ ఇంట్రడ్యూసింగ్ అనదర్ వర్డ్ డిడ్. హౌ డు ఐ అండర్స్టాండ్? డియర్ ఫ్రెండ్, ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ టు నోట్ అవర్ యాక్షన్స్ మైట్ ఫాల్ ఇన్ ద ప్రెసెంట్ కాంటెక్స్ట్, సమ్ టైమ్స్ దే మైట్ ఫాల్ ఇన్ ద పాస్ట్ కాంటెక్స్ట్, సమ్ టైమ్స్ యూ మే హ్యావ్ టు టాక్ అబౌట్ ఫ్యూచర్ వాట్ వీఆర్ గోయింగ్ టు డూ వాట్ వీ విల్ డూ. సో ఎట్ ద ప్రెసెంట్ కాంటెక్స్ట్ వీ విల్ యూస్ టూ డిఫరెంట్ టాపిక్స్, వాట్ హ్యాపెన్ వాట్ విల్ హ్యాపెన్. సో వీ షుడ్ బి నోయింగ్ దీస్ త్రీ యు నో పారామీటర్స్ ఎట్ ఏ టైమ్ వీ విల్ యూస్. ద మూమెంట్ వెన్ వీ స్పీక్ సంథింగ్ దట్ ఈస్ లైఫ్, దట్ ఈస్ ప్రెసెంట్ ఆల్వేస్, బట్ వీ టాక్ అబౌట్ పాస్ట్ టెన్స్ యాక్టివిటీస్, వీ టాక్ అబౌట్ ఫ్యూచర్ టెన్స్ యాక్టివిటీస్. సో దట్ ఈస్ పార్ట్ ఆఫ్ అవర్ హ్యూమన్ లాంగ్వేజ్. జస్ట్ బికాస్ ఇట్ ఈస్ పాస్ట్ టెన్స్ వీ కాంట్ గో టు పాస్ట్. గతంలోకి వెళ్ళి గతం గురించి మాట్లాడడం, భవిష్యత్తులోకి వెళ్ళి భవిష్యత్తు గురించి మాట్లాడం. ఆదిత్య 369 మూవీలోనే అది సాధ్యపడింది, నాట్ ఇన్ ఎనీ అదర్ ఆస్పెక్ట్. సో వాట్ వీ హ్యావ్ టు అండర్స్టాండ్, డిడ్ ఈస్ ఏ హెల్పింగ్ వర్బ్ అగైన్. లెట్ మీ ఇంట్రడ్యూస్ యూ, ఇట్స్ ఎ బ్యూటిఫుల్ గ్రామర్, దిస్ ఎ జ్యూసీ కైండ్ ఆఫ్ డిస్కషన్. డిడ్ ఈస్ యూస్డ్ ఫర్ సింపుల్ పాస్ట్ టెన్స్, యూస్డ్ in the simple past tense. It's used in the simple past tense. Again, I said the basic function of a helping verb is both to make negative sentences and to make questions. Prashnal tayar cheyadaniki, negatives tayar cheyadaniki unnatundide ee helping verb. Helping verb lekunda main verb ni mana udaharanaki came not anukodadu, he came not anukodadu, adan raledu anadaniki they came not anukodadu, vallu raledu ante. They did not come, they did not come back early last night. This is the concept, that's it. Let's take a look at the next sentence. We ran in the rain. Memo varsham lo parigettam. We ran in the rain. Ma'am, is it visible? It kuda ade. Yes. So ran is again second form. How do I know? Chinna appudu iddam chinna appudu varnamalu nerchukunnam. Run, ran, run. Three forms. So if you want to learn, if you want to construct a building, please procure some materials, hard materials, some sand, bricks, cement, iron and workers. See, unless you have all these things, do not dream that you can construct a building. So you must procure all of them. So the materials here are verb forms. The materials here are articles. The materials here are tenses and related constituent various forms, various formulas. So they are going to be very easy, but we need to go systematically. We must be very clear what we are learning. కంగారేం పడాల్సిన అవసరం లేదు, చాలా సునాయాసంగా నేర్చుకోవచ్చు. ఇప్పుడు ర్యాన్ అనేది సెకండ్ ఫామ్ అని ఎలా తెలిసింది? నేను చదివాను కాబట్టి మీరు చదవండి, మీకు తెలుస్తుంది. అందులో పెద్ద విచిత్రమే ఉంది, ఇక్కడ మ్యాజిక్ లేదు. సో రన్, ర్యాన్, రన్. ఏంటి మీకు ఇలా ఎలా తెలుసు? పుస్తకంలో ఉందండి, మీరు చూడండి, మీ దగ్గర ఉన్న బుక్లో మీకు ఉంటుంది. సో కొట్టండి ఒకసారి. వర్బ్ ఫార్మ్స్, వెర్బ్ మొదటి రూపం, సెకండ్ రూపం, థర్డ్ రూపం. సో దాట్ ఇస్ గోయింగ్ టు బి ఈజీ ఫర్ యూ. సో ర్యాన్ సెకండ్ ఫామ్ అయింది అంటే ఇది సింపుల్ పాస్ట్ టెన్స్ మాత్రమే. ఇక్కడ డిడ్ అనేటువంటిది ఉపయోగించాలి, ఎందుకంటే నెగటివ్స్ తయారు చేయాలి. నెగటివ్స్ తయారు చేయాలన్నా, ప్రశ్నలు వేయాలన్నా డిడ్ అనేటువంటి ఒక సహాయక్రియ ద్వారా మాత్రమే, అంటే పాస్ట్ టెన్స్లో డిడ్ ద్వారా మాత్రమే చేయగలం, ఎందుకంటే దట్ ఈస్ ద బేసిక్ యూజ్ ఆఫ్ ఎనీ హెల్పింగ్ వర్బ్. సో ద సబ్జెక్ట్ ఈస్ వీ హియర్, did not. In spoken format we use didn't, ante kadandi? Yes, we didn't. Ran past tense lo rasinappudu manam em rayalandi? Malli ee ran run avvali, ante v1 form v2 form v1 lo kochesseyali. We will have to write v2 as v1 after did plus not. Okay nandi, this is the structure. Yes. Subject did not plus verb first form. If object is there, we will write that object. So, yes. We did not run. Ekkada? Varsham lo. In the rain. How do you say that in English? In the rain. We did not. Full stop. That's it. Last sentence. Read the sentence, ma'am. She wears a nice dress. She wears a nice dress. Yeah. It does. How do you know that? Perfectly, you are absolutely correct. Where sochindi? Why did you say does is important instead of did? Because it is simple present tense. She doesn't. ఇక్కడ షీకి డజ్ ఉపయోగించాలని ఒక రూల్ రాసేసాం ఆల్రెడీ, దిస్ ఇస్ ఫిక్స్డ్ వేర్ ఎవర్ యూ గో.
అమెరికా ఆఫ్రికా ఇండియా ఆస్ట్రేలియా ఎక్కడికి వెళ్ళినా షీ డస్ ప్రజెంట్ సింపుల్ అంతే ఫిక్స్డ్ రూల్ షీ డస్ ప్రజెంట్ మనకి ఎట్లాగో స్పోకెన్ ఇంగ్లీష్ మనం నేర్చుకున్నది కాబట్టి స్పోకెన్ ఫార్మాట్లో సింపుల్గా కాంట్రాక్షన్ నేర్చేసుకుందాం షీ డజంట్ ఇక్కడ వేర్స్ యాజ్ ఇట్ ఈస్గా రాయకూడదు నెగిటివ్ రాసేటప్పుడు ఏం చేయాలి ఈ వేర్స్ అనేటువంటి వర్బ్లో ఎస్ ఫామ్ యాడ్ అయ్యి ఉంది ఇక్కడ సో వీ హ్యావ్ టు రిమూవ్ ఎస్ ఎందుకని డజ్ అనేటువంటి ఒక హెల్పింగ్ వర్బ్ వచ్చింది కాబట్టి ఆ వేర్స్లోంచి డజ్ బయటికి తీసేస్తే అది లైఫ్లెస్ ఏ కామన్ ఆబ్జెక్ట్ వేర్ దట్స్ ఆల్ అగైన్ ఈ డజన్ తీసుకెళ్ళి దానిలో పెట్టామా మళ్ళీ వేర్ మెల్లగా వేర్స్గా మారిపోతుంది అంటే వెన్ ఎవర్ యూ ఫైండ్ ఎ వర్డ్ వేర్స్ యునో రన్స్ స్పీక్స్ టాక్స్ సిట్స్ ఇందులో డజ్ అనే ఒక సహాయక్రియ మిళితమై ఉంది ఇట్ ఈస్ పార్ట్ అండ్ పార్సల్ ఆఫ్ దట్ వర్బ్ నెగిటివ్ తయారు చేయాలంటే దాన్ని తట్టిలేపి నైనా నీట్ వచ్చేస్తే అంటే దాని పక్కన నెగిటివ్ పెట్టేస్తే ఆ వర్బ్ ఏదైతే బేస్ ఫామ్ ఉందో అదే మిగిలిపోతుంది అనమాట దిస్ ఇస్ వాట్ వీ నీట్ అండర్స్టాండ్ సో షీ డస్ నాట్ వేర్ ఏంటండి ఆబ్జెక్ట్ ఏంటి నైస్ డ్రెస్ ఇస్ ఇట్ క్లియర్ ఐ వుడ్ లైక్ టు ఆస్క్ యూ ఏ స్మాల్ టాస్క్ ఈ ఫైవ్ సెంటెన్సెస్ని మీరు కంటస్థం చేయండి ప్లీజ్ లర్న్ దిస్ ఫైవ్ సెంటెన్సెస్ బై హార్ట్ అండ్ ఇన్ జస్ట్ వన్ మినిట్ మేబీ ఇఫ్ యూ ఆస్క్ టూ మినిట్స్ ఐల్ గివ్ యూ యూ విల్ హ్యావ్ టు ప్రెజెంట్ నౌ విత్ విచ్ వీ విల్ గో అహెడ్ టు ద నెక్స్ట్ టాస్క్ ఓకే మ్యామ్ యువర్ టైమ్ స్టార్ట్స్ నౌ take 2 minutes and in the meanwhile you find what is there in this particular picture it's not actually four only one image consisting of four different scenarios here okay so you can just pick different ideas from each picture and you can describe your time starts now 2 minutes and you will become very excited to use all these expressions okay yes. Can you make sentences now with this is homework for you okay Okay, sir. Just make sentences. You can see this. Yes. Take a screenshot if you want. And make sentences using your own sentences. I will not have to give you any guidance in this regard. Form negatives. Simple task before we stop today's session. Yes, sir. Yam, can you please read all the words here? Yam, was, has, does, will. No. In how was it? Horizontal manner. Horizontal. Am, is, are. Was, were, have. Has, had, do. Does, did, shall. Will, should, would. Can, could, may. Might, must, ought to. Need to, supposed to. Yeah. So, form negatives. How will you form, ma'am? You will simply... See, the first word is yam. Yeah. That's it. It becomes? Am not. Amant. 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 Next is? Isn't. Becomes? Isn't. Isn't. So will you be able to make negative words like this, ma'am? Yes, make sir. Negatives and make sentences also on this. Okay. You will have 23 words here, I believe. You will get 23 sentences. This is also your homework. Practice those sentences. Okay, sir. Okay, ma'am? Please send these papers, sir. These two, definitely please. I will share with you. Last task. Proverb description. Keep your breath to cool your proteids. Porids. Porids. Yendi Dhanardho, what does it mean? Meaning? Keep your advice to yourself. Enduko chindalandi? నా నోట్లో మాట నాకు దాగదు నేను ఏదో సలహా ఇస్తాను వేరే వాళ్ళకి నచ్చదు ఎందుకు వచ్చిందంట అయ్యో రామా లెట్ మీ డూ మై ఓన్ జాబ్ పీపుల్ డు నాట్ అండర్స్టాండ్ వాట్ వీ సే దే మైట్ ఫీల్ సంథింగ్ డిఫరెంట్ దెన్ వై షుడ్ వీ హ్యావ్ టు టర్న్ రెడ్యూస్ ద వాల్యూమ్ దెన్ వై షుడ్ యూ హ్యావ్ టు అడ్వైస్ దెమ్ వెన్ దే డోంట్ రిసీవ్ పాజిటివ్లీ మన హద్దుల్లో మనం ఉంటాం మంచిది అని చెప్పడానికి ఉపయోగించే సామెత కీప్ యువర్ బ్రెత్ టు కూల్ యువర్ పారిడ్జ్ కీప్ యువర్ అడ్వైస్ టు యువర్ యాక్చువల్గా పారిడ్జ్ అంటే పాయసం అని అర్థం అండి పాయసం చేస్తారు కదా చక్కగా సాటర్డే ఈరోజు చేస్తూ ఉంటారు మీరు చక్కగా జీడిపప్పులు బాదం పప్పులు అన్నీ వేసి చక్కగా చేస్తారు కదా సో దట్ ఇస్ పాయసం పారిడ్జ్ కైండ్ ఆఫ్ స్వీట్ డిష్ ఓకే మ్యామ్ సో మామూలుగా మన తెలుగు లాంగ్వేజ్లో పాయసం అంటాం కానీ దానికి రిలేటెడ్ వర్డ్ ఇది ఇన్ఫాక్ట్ ఇన్ ఫారిన్ కంట్రీస్ దానికి రిలేటెడ్ దేర్ ఆర్ సర్టెన్ డిషెస్
So porridge has different meanings, in fact, but we can attribute that to payasam in Telugu. So keep your advice to yourself. So the proverb is keep your breath to cool your porridge. Have you ever faced this risk? ఎప్పుడు ఉంటామండి, అయ్యో ఎందుకు మన హద్దులు మనం ఉంటాం, మంచిది మనం ఏదో మంచిగా ఏదో సలహా ఇస్తాం, బట్ దే డోంట్ టేక్ ఇట్ పాజిటివ్లీ, చివరికి మనకి రివర్స్ అవుతారని చెప్తారు. చూసారా కొన్ని సందర్భాల్లో కదనమాట. దానికి ఏదైనా ఎక్స్పీరియన్స్ చేశారా? హ్యావ్ యూ ఫేస్డ్ ఎనీ సచ్ ప్రాబ్లమ్? ఐ థింక్ యూ కెన్ టెల్ మీ ఇన్ 1 or 2 minutes. వీ విల్ ఫినిష్ టుడే సెషన్. యూ హ్యావ్ పాజిటివ్లీ గాన్ ఫార్వర్డ్ టు హెల్ప్ సమ్వన్, బట్ దే హ్యావ్ నాట్ టేకెన్ ఇట్ పాజిటివ్లీ. So finally they have misunderstood you, and maybe you have been blamed. Yes, sir. ఇది సాధారణంగా ఈ పెళ్లిళ్ళ విషయంలో జరుగుద్దండి, పనికి మాలిన తలనొప్పి వ్యవహారం ఇది. సంబంధాలు చూస్తారు, వెళ్ళి ఎదుగో మా ఇట్లా అండి, వాళ్ళు అట్లా ఇట్లా చేస్తారా? పెళ్లి చేసేవాళ్ళు చేయించుకున్న వాళ్ళు అందరూ బాగుంటారండి, 1 or 2 months సవ్యంగా నడుస్తుంది, అందరూ చక్క చప్పట్లు పడతారు, చక్కలు గుర్తుకుంటారు. ఈ తీరా ఏదైనా చిన్న చికాకు వస్తే ఇదిగో ఎవడ వాళ్ళు అదిగో వాళ్ళు వాళ్ళే ఇది అందరు కారణం. ఇప్పుడు 2-3 నెలల నుంచి బాగానే ఉన్నారు, 2-3 ఏళ్ళ నుంచి దే ఆర్ వెరీ ఫైన్. ఇఫ్ దెర్ ఈస్ వన్ సింగిల్ రప్చర్ ఇన్ ద ఫ్యామిలీ, ఇట్ ఈస్ జస్ట్ బికాస్ ఆఫ్ దేర్ ఇన్ఎబిలిటీ నాట్ టు ఏబుల్ టు యునో మేనేజ్ విత్ ద టైమ్. దిస్ సింప్లీ అట్రిబ్యూట్ ద ల్యాప్స్ టువర్డ్స్ పీపుల్ హూ బ్రాట్ దిస్ మ్యాచ్. నిందించడం పీపుల్కి అలవాటే కదండి, దే సింప్లీ బ్లేమ్ అదర్స్. అప్పుడు మనం అనుకుంటాం, ఇంట్లో ఉన్నవాళ్ళు అంటారు ఎందుకు వచ్చింది ఆ రోజు, నేను చెప్పాను కదా. మనం అలాంటి వాళ్ళకి హెల్ప్ చేయకూడదు కదండి. కాస్టింగ్ పర్ల్స్ బిఫోర్ స్వైన్ అంటారు, అది కూడా చెప్పచ్చు. కాస్టింగ్ పర్ల్స్, వరాహం ముందు ముత్యాలని పోస్తే దానికి తెలియదు దాని వాల్యూ, క్రియేట్స్ నాన్ సెన్స్ దేర్. ఎందుకంటే ఇట్ లివ్స్ ఇన్ ద మడ్ డర్ట్ వాటర్, సో ఇట్ హ్యాస్ టు బి దేర్. సో ప్యూరిటీ ప్రెస్టీన్ కైండ్ ఆఫ్ థింగ్, వాల్యూ ఎక్స్క్విజిట్ నేచర్ అవన్నీ తెలియదు వాటికి. సో మనుషుల్లో కూడా ఇలాంటి సహజమైన లక్షణాలు ఉన్నాయి, కాబట్టి మనం మంచి చేయాలని చూస్తే మనకి ఎదురవుతుంది. వీ మే హ్యావ్ టు ఫేస్. ఈ కాంటెక్స్ట్తో మీరు నెక్స్ట్ హోంవర్క్ 3 రకాలైనటువంటి టాస్క్ మీకు అసైన్ చేస్తాను. సో ప్లీజ్ వర్క్ ఆన్ దెమ్. ఐ విల్ సెండ్ యూ దిస్ కంటెంట్, దిస్ 3 ప్లీజ్ వర్క్ ఆన్ దెమ్. ఐ థింక్ ఇట్స్ 10 minutes past 12:30. Okay, you can forgive me for having taken your 10 minutes valuable time. Okay, sir. Tomorrow class is there, sir? Tomorrow there is no class. In the next week, you know, next week Monday, we shall Monday. Meet again. Okay, ma'am. Finally, before we conclude, just I would like to ask you one question. Yes, sir. It's a fair question. How do you feel about our free spoken English classes? Very exciting, sir. Very interesting. Okay, I have confidence there. You know, I can speak in short time. I like very much, sir. Your teaching is very well. I am happily that time 11:30 ఎప్పుడు అవుతుందా, when the 11:30 eagerly waiting, sir. Eagerly waiting. You are waiting for the time. Time. Of the class. Okay. Nice, sir. Super. Thank you so much. Thank you so much, ma'am. Meek lagane. Thank you, sir. ఈ వీడియో చూసే చాలా మంది గృహిణులు, ఇంకా చిన్న చిన్న ఉద్యోగాలు చేసేవాళ్ళు, విద్యార్థులు, ఎవరైనా సరే ఇంగ్లీష్ నేర్చుకోవాలి అనే సంకల్పం ఉంటే, ఇఫ్ యూ హ్యావ్ గాట్ సమ్ డిటర్మినేషన్ ఆర్ సమ్ కైండ్ ఆఫ్ ప్యాషన్ టు లెర్న్ ఇంగ్లీష్, మ్యామ్ చూడండి, మ్యామ్ షీఈ్ స్పెండింగ్ టైమ్ ఎట్ హర్ ఏజ్ పీపుల్ టు టేక్ రెస్ట్, దే డోంట్ మైండ్ అబౌట్ ఆల్ దీస్ థింగ్స్, బట్ షీఈ్ సో స్పోర్టివ్. మనం మేడంని మనం ఆదర్శంగా తీసుకోవాలి, కాబట్టి భయపడకండి. ఇట్ ఈస్ జస్ట్ లాంగ్వేజ్, ఇది ఒక కళ, కళని కళాత్మకంగా నేర్చుకోవాలి, కష్టపడుతూ మాత్రం నేర్చుకోకూడదు. So let us all become good English fluent speakers. Have a great time, ma'am. Good luck. We shall meet again. Thank you, sir. In the next session. That is day 6 spoken English class. Yes. Until then, take care. Stay safe. Thank you, sir. Thank you, sir. Friends, you might also want to develop English speaking skills. English baa nerchukuni. మీరు కూడా మీకున్నటువంటి ప్రాథమ్యాల ప్రకారం మంచిగా మీ స్థాయిలో సెటిల్ అవ్వాలనుకుంటున్నారా? మీరు మాకు ట్యూషన్ ఫీ క్రింద ఒక్క పైసా కూడా పే చేయాల్సిన అవసరం లేదు, ఫ్రీగా ప్రతిరోజు గంట సేపు మీకు ఇంగ్లీష్ క్లాస్ చెప్తాను. మీకు ఇంట్రెస్ట్ ఉంటే, లేదా మీ స్నేహితులు బంధువులు ఎవరున్నా సరే
నాకు వాట్సాప్ చేయండి. ఐ వుడ్ లైక్ టు హెల్ప్ యూ. మై జస్ట్ అంబిషన్ ఈస్ టు హెల్ప్ యూ బికమ్ కాన్ఫిడెంట్ ఇన్ స్పీకింగ్ ఇంగ్లీష్. ఇప్పటికే మీ దగ్గర కొన్ని గ్రామర్ బుక్స్, స్పోకెన్ ఇంగ్లీష్ మెటీరియల్స్, ఇంకా వెబ్సైట్స్లో మీకున్న అవగాహన బట్టి మీరు ప్రాక్టీస్ చేశారు. అయితే మీరు ఎక్కడున్నారనేటువంటి ఒక స్పష్టత మీకు లేదు. యూ డోంట్ హ్యావ్ క్లారిటీ వేర్ యు ఆర్. యూ అటెండ్ రెగ్యులర్ అకాడమిక్ క్లాసెస్, యూ హ్యావ్ ఇంగ్లీష్ సబ్జెక్ట్ సిన్స్ చైల్డ్హుడ్, యూ హ్యావ్ బిన్ లర్నింగ్, యూ స్టిల్ మేక్ మిస్టేక్స్. ప్రతిదీ కూడా మనం సిస్టమేటిక్ అప్రోచ్ అనేది ఉంటే వీ కెన్ ఈజీలీ అచీవ్ అవర్ గోల్స్. మీ అందరికీ చక్కగా ఇంగ్లీష్ నేర్పించాలనేటువంటిది నా తపన. నాకు తెలిసినంతవరకు నేను ఇంగ్లీష్ నేర్పించే విషయంలో మాస్టర్ని, గొప్పవాడిని చెప్పట్లేదు. నాకు తెలిసిన ఇసుమంత నాలెడ్జ్ని మీతో షేర్ చేసుకుని, మీకు ఆల్రెడీ తెలిసి ఉంటే మీకు తెలిసిన విషయాలు నాకు చెప్తే నేను నేర్చుకుంటూ, ఈ విధంగా మనం ఒకరికొకరు హెల్ప్ చేస్తూ వెళ్తే బాగుంటుంది అనేటువంటి నా అభిప్రాయం. సో లెట్ మీ షేర్ మై ఐడియాస్. మీకు నాకన్నా ఎక్కువ నాలెడ్జ్ ఉంటే నాకు షేర్ చేయండి. ఐ వుడ్ ఆల్సో లెర్న్ ఫ్రమ్ యూ. అండ్ ఫైనల్లీ యూ షుడ్ బికమ్ ఇండిపెండెంట్ అండ్ యూ హ్యావ్ టు బీ ఎంప్లాయబుల్. సో టుడే ద వరల్డ్ డిపెండ్స్ ఆన్ స్కిల్స్. సో ప్లీజ్ లెర్న్ ఇంగ్లీష్ లాంగ్వేజ్ యాజ్ ఎర్లీ యాజ్ పాసిబుల్ అండ్ గెట్ ఎ జాబ్. అండ్ డోంట్ బికమ్ బర్డెన్ టు యువర్ పేరెంట్స్, డియర్ స్టూడెంట్స్. అండ్ డోంట్ బికమ్ అన్నెసెసర్లీ ఫ్రస్ట్రేటెడ్ ఓవర్ డొమెస్టిక్ థింగ్స్. యూ క్యాన్ ఆల్సో ఎంపవర్ యువర్ సెల్ఫ్ యూ నో ఇన్ ద ఫ్యామిలీస్. దిస్ ఈస్ ఫర్ ఆల్ హౌస్ వైఫ్స్ ఇన్ ద ఫ్యామిలీస్ హూ హ్యావ్ ఫెల్ట్ సో మెనీ టైమ్స్, చదువుకున్నాను కానీ పెళ్ళయింది, పిల్లలు, తర్వాత ఉద్యోగం చేసే భర్త, ఈ ఇంటి పనులు, ఇంకో ఈ చకాకులతో నా జీవితం సత్వతం అయిపోతుంది, నాకంటూ ప్రయారిటీస్లు. డూ యూ రియలీ థింక్ లైక్ దట్? లెర్న్ ఇంగ్లీష్ అండ్ యూ కెన్ బీ కాన్ఫిడెంట్. మంచిగా బుక్స్ చదవండి, మంచిగా గ్రామర్ నేర్చుకోండి, మంచిగా న్యూస్ పేపర్స్ చూడండి, అవి చదువుతూ ఉండండి, ఎన్డీటీవీ చూడండి, సిఎన్ఎన్ ఇంగ్లీష్ ఛానల్ చూడండి. మీలో మీకు తెలియకుండానే మంచి ఇంగ్లీష్ స్పీకరు వస్తారు. ఐ వుడ్ లైక్ టు సీ యూ యాజ్ ద బెస్ట్ ఇంగ్లీష్ స్పీకర్స్ అండ్ గ్రో రిచ్ ఇన్ లైఫ్. టేక్ కేర్, స్టే సేఫ్. దిస్ ఇస్ ఎన్ఎంఆర్.